ชื่อลาวแนวใด นะละเมออัน เอ้า ถามเลย พี่น้องเอ้ย เพื่อน โอ้ เอาไว้นี่ มาอยู่บ้านพ่อบ่หำ โอ้ โตกับนี่บ่ โอ้ เอาไว้มาอยู่บ้านพ่อแต่โดนแล้ว โดนแล้ว โอ้ เอาไว้เพิ่นไปอยู่บ้านพ่อได้พี่น้อง อันนี้บ่มีคนอยู่ในเฮือนนี่เนาะ แม่นบ่หำ บ่มีไผอยู่แม่นบ่ เขาเจ้าไปทำงานพี่น้องเอ้ยเนาะ มีคนอยู่ซ้ำ เดี๋ยวบ่าวลีสิลองไปเลาะถามเบิ่งพ่อเพิ่นเนาะ บ่ฮู้ว่าสิมีคนอยู่เฮือนบ่พี่น้องเอ้ย ถ้าพ่อ ถ้าพ่อ กราบสบายดี FC เบิดสุขุสุคนเนาะพี่น้องเนาะ มื้อนี้เนาะ บ่าวลีสิลงไปเยี่ยมยามถามข่าวทางเฮือนพ่อสาวปาพี่น้องเนาะ หรือว่าทางสาวปานั่นแหละพี่น้องเอ้ยเนาะ คือได้ข่าวว่าเพิ่นไปสู่ผัวบ่พี่น้องเอ้ย ไปอยู่นำ ยังบ่ทันได้ว่าแต่งงานเนาะ ไปสู่นะพี่น้องเอ้ย ไปอยู่เฮือน เฮือนผู้บ่าวว่าซั่นซะ ไปอยู่เฮือนผู้บ่าว แล้วก็ตอนนี้ยังบ่ทันได้แต่งงานพี่น้องเอ้ยเนาะ แต่ว่าบ่าวลีก็ยังบ่ทันได้โทรถามสาวปารายละเอียดคัก มีแต่เพิ่นบอกว่า เวลาเพิ่นแบบมีงานแต่งมีหยังแล้วเพิ่นจั่งสิบอกหั้นนะพี่น้อง เดี๋ยวบ่าวลีสิลองไปถามเพิ่นเบิ่งก่อน อันนี้บ่มีคนอยู่พี่น้องเอ้ยเนาะ สาวปาก็บ่อยู่พี่น้องเอ้ย สาวมาก็บ่อยู่ และลูกชายเพิ่นนี่ไปอยู่ไสเด้ เฒ่าทองใหม่ ทองใบบ่ เฒ่าคำใบบ่พี่น้องเอ้ยเนาะ มีแต่เฮือนเปล่า บ่าวลีก็บ่ได้มาแวะเพิ่นโดนเลย เอาไว้เนาะ เฒ่าเอาไว้พี่น้องเอ้ย ทางใดเบิดแหละ บ่หำ เอาไว้ยังอยู่นี่บ่ เอาไว้ เฒ่าเอาไว้ เอาไว้ไปอยู่นำพ่อ อ๋อ เอาไว้ไปอยู่นำพ่อได้พี่น้องเอ้ย เอาไว้นี่ไปอยู่นำพ่อคืน เฮือนหลังนี้คือสิบ่มีคนอยู่ว่าซะพี่น้อง บ่มีคนอยู่แล้ว สาวมาก็ไปทำงานอยู่ในเวียงจันทน์ สาวปาก็ผัวเบิ่งพ่อเพิ่นอยู่บ่นี่ ชื่อแนวใดวะ ชื่อพ่อ บ่หำ ชื่อพ่ออันสาวปานี่ชื่อแนวใดเกาะ ชื่ออันนี้นะ พ่อเฒ่านี่ เฮือนนี่ ชื่อลาวแนวใด เจ้าฮู้ชื่อบ่ ชื่อนี่พ่อบ้านนี่ พ่อบ้าน ฮ้องพ่อบ้านบ่ ชื่อลาวแนวใด นะละเมออัน เอ้า ถามเลย พี่น้องเอ้ย เฮือน โอ้ เอาไว้นี่ มาอยู่บ้านพ่อบ่หำ โอ้ โตกับนี่บ่ โอ้ เอาไว้มาอยู่บ้านพ่อแต่โดนแล้ว โดนแล้ว โอ้ เอาไว้เพิ่นไปอยู่บ้านพ่อได้พี่น้อง อันนี้บ่มีคนอยู่ในเฮือนนี่เนาะ แม่นบ่หำ บ่มีไผอยู่แม่นบ่ เขาเจ้าไปทำงานพี่น้องเอ้ยเนาะ มีคนอยู่ซ้ำ เดี๋ยวบ่าวลีสิลองไปเลาะถามเบิ่งพ่อเพิ่นเนาะ บ่ฮู้ว่าสิมีคนอยู่เฮือนบ่พี่น้องเอ้ย ถ้าพ่อ ถ้าพ่อ คือสิบ่มีคนอยู่พี่น้อง สงสัยสิบ่มีคนอยู่ เพราะว่าบ่าวลีก็มาเยี่ยมยามถามข่าวเพิ่น บ่ได้มาโดนแล้วพี่น้องเอ้ย ก็เลยว่ามาแวะหาเพิ่นเนาะ แต่ว่ายังบ่ทันได้โทรหาเขาเจ้าเด้ ยังบ่ได้โทรหาทางสาวปาพี่น้องเอ้ย พอดีมีแต่แชทเล่นกับเพิ่นซื่อๆ แต่ว่าเดี๋ยวบ่าวลีสิลองคุยกับสาวปาเบิ่งก่อนพี่น้องเอ้ยเนาะ คือบ่าวลี ทีแรกบ่าวลีว่าสิไปเล่นอยู่บ้านผัวใหม่ลาวพี่น้อง บ้านที่ลาวไปสู่แหละ แต่ว่าที่นี่ก็คือบ่าวลีนะบ่ฮู้ว่าบ้านลาวหั้นอยู่ไส บ้านผัวลาวนะพี่น้องเอ้ย ก็เลยว่าคุยกันยังบ่ทันได้ฮู้เรื่องฮู้ราวปานใด ก็โทรศัพท์ลาวก็มันบ่มีสัญญาณนะ สงสัยก็สิอยู่ไกลเติบพี่น้องเอ้ย เพราะว่าคันลาวอยู่ใกล้ๆแถวนี้มันสิไปง่ายมาง่ายอยู่ แต่ว่าบ่าวลีก็บ่เข้าใจฮีตคองเขาเจ้าเป็นหยังคือเนาะ อัน คือต้องแบบว่าไปสู่ผัวนะ คือบ่เอาผัวมาอยู่บ้านนำ แทนที่เขาเจ้าเฮ็ดบ้านให้หลังบักใหญ่นี่พี่น้องเอ้ยเนาะ ก็สิพาผัวมาอยู่บ้าน แต่ว่าไปสู่ผัว ส่วนลูกชายเพิ่นก็ ไปส่งพ่อคืน อันนี้เฮือนไผอันนี้ บ่หำ เฮือนไผหลังนี้ เฮือนผู้ใดหลังนี้ เจ้าของเฮือนนี่น่าจะเป็นผู้ที่เฮายืนเว้านำชุดก่อนนะพี่น้องเอ้ย มาบ้านเขาเจ้าแล้วพี่น้องเอ้ย สาวป่าก็บ่อยู่ สาวมาก็บ่อยู่ พ่อเพิ่นก็บ่เห็นพี่น้องเอ้ย เห็นแต่ชาวบ้านเพิ่น คือสาวมานี่เพิ่นก็ไปทำงานอยู่เวียงจันทน์ น้องสาวสาวป่านี่พี่น้องเอ้ย ไปทำงานอยู่เวียงจันทน์ แล้วก็เลยบ่มีไผอยู่เฮือน ปกติเฮือนหลังนี้น่ะ สิมีแต่สองคนอยู่ สาวป่ากับสาวมาพี่น้องเอ้ยเนาะ เดี๋ยวเบิ่งใส่เบิ่งเนาะ อันนี้ก็เด็กน้อยอยู่ในบ้านนี่พี่น้องเอ้ย บิลลี่ก็บ่ได้ซื้อขนมมาให้เขาเจ้า แต่เก่าบิลลี่ซื้อขนมมาให้ตลอด บิลลี่สิได้กลับแล้วพี่น้องเอ้ยเนาะ เพราะว่ามาหาเขาเจ้า เขาเจ้าบ่อยู่ ลาวได้มาบ้านอยู่บ่ ลาว สาวป่าลาวหาก็ไปสู่ผัวบ่ เออ โดนแล้วบ่ ประมาณจักมื้อลาวไปสู่ผัวนี่ครับ 3-4 มื้อ เออ ระวังตกน้ำมนต์นะ ลงมาแม่หำ ประมาณ 3-4 มื้อ เขาแต่งงานแล้วบ่ เฮ็ดดองแล้วบ่ ยังบ่ได้เฮ็ด เออ ยังบ่ทันได้จัดงานแต่งงานเนาะพี่น้องเอ้ย บิลลี่สิได้หาทางกลับก่อนเลยพี่น้องเอ้ย เพราะว่ามาก็บ่เห็นผู้ใด บ่ฮู้สิเว้านำผู้ใดพี่น้องเอ้ยเนาะ เพราะว่าเพิ่นก็บ่อยู่ทาง เพราะว่าเพิ่นเห็นแต่รถจักรพี่น้องเอ้ย เห็นแต่รถจักรอยู่หั่น เห็นรถจักรแต่ว่าบ่เห็นคน จักไปทางไหนเจ้าของเพิ่นก็พี่น้องเอ้ย คือแต่เก่าบิลลี่มาใครแน่เห็นหลายคนอยู่นี่ พอได้ถามเขาเจ้า อันนี้มีแต่เด็กน้อย บ่ฮู้สิถามไผพี่น้องเอ้ย อยากกินขนมบ่ลูก อยากกินขนมบ่ บ่มีขนมมามื้อนี้ ติดหนี้ก่อนเด้อ เบิ่งพี่น้องเอ้ย เด็กน้อยเขาเคยกินขนมนำเฮาเลยพี่น้องเอ้ย ปกติบิลลี่มานี่ บิลลี่ถ่ายคลิปแล้วปุ๊บนี่ บิลลี่สิเอาขนมมายายน้องๆกิน ขนมติดรถ แต่ว่าบิลลี่บ่ได้ถ่ายคลิปโดนแล้วพี่น้องเนาะ แล้วก็บ่ได้ซื้อขนมติดรถไว้ ก็เลยบ่ได้เอาขนมมาแจกเพิ่น เบิ่งแฮงพี่น้องเอ้ยเนาะ ที่ว่าบิลลี่บ่ได้มาบ้านสาวป่านี่พี่น้องเอ้ย โดนแหละ หลายเดือนนะพี่น้องเอ้ยเนาะ แล้วก็ในการที่ว่าคำเว้าของบิลลี่ก็อยากคล่องๆคาๆแน่พี่น้องเอ้ย บ่ได้เว้าลื่นไหลคือแต่เก่าเลยเด้ เฮาบ่ได้เว้าโดนนะพี่น้องเอ้ย โอ้ เฮือนหลังนี้งามเว้ยพี่น้อง เฮือนหลังนี้ สีก็สีแบบแปลกๆนะพี่น้องเอ้ย ออกสีขาวๆ กับขาวกับบ่ขาว ออกสีเหลืองๆ หม่นๆนะพี่น้องเอ้ย อ่ะพี่น้องเอ้ย เดี๋ยวได้ติดตามเบิ่ง EP ต่อไปแหละ เพราะว่าทางเพิ่นบ่อยู่เฮือนพี่น้องเอ้ย เพราะว่าบิลลี่อยากมาแวะเล่นนำทางพ่อเพิ่นนั่นแหละ แต่ว่าพ่อเพิ่นก็บ่อยู่ เพราะว่าทางแม่เฒ่าก็บ่เห็นลาวพี่น้องเอ้ย บ่ฮู้ว่าเขาเจ้าไปไส บ่เห็นจักคนเลย เพราะว่าลูกสาวลาวนั่นไปทำงานพี่น้องเอ้ย ไปทำงานอยู่ในเวียงจันทน์พู้นแหละ คือทางน้องมากะเพิ่นไปทำงานอยู่ในเวียงจันทน์ ส่วนทางน้องปากะไปสู่ผัวพี่น้องเอ้ย บ่ได้มาอยู่บ้าน เดี๋ยวบิลลี่สิขับรถออกไปนอกก่อนพี่น้องเอ้ยเนาะ บิลลี่กะที่ว่ามาแวะเล่นนำเพิ่นนี่ก็บ่แม่นดอกว่ามีเรื่องราวอิหยัง ก็ต้องมาแวะเล่นมาถามข่าวๆนั่นแหละพี่น้องเอ้ยเนาะ เพราะว่าในฐานะที่ว่าคนฮู้จักกันนะนะพี่น้องเอ้ย ถามข่าวๆว่าเป็นจั่งใด เอาผัวแถวบ้านใด เป็นจั่งใด อยู่ดีมีแฮงบ่ เพราะว่าบิลลี่ก็บ่ได้มาถามเพิ่นโดนแล้วนะพี่น้องเอ้ย แล้วก็บ่ได้มาแวะเล่นนำเพิ่นโดนแล้ว คือช่วงแต่กี้พัดมาตลอด มาคุมื้อคุมื้อ บัดนี้ก็หายหน้าหายตาไปจากช่อง YouTube นี่ก็หลายเดือนนะพี่น้องเอ้ย บิลลี่ก็ค่อยห่างไปห่างไป บัดนี้ก็สิกลับมาคืนนะพี่น้องเอ้ยเนาะ กลับมาคืน แต่ว่าหลักๆก็ยังถ่าทีมงานคือเก่าพี่น้องเอ้ย ทีมงานก็ยังบ่มีไผว่าง เพราะว่าทีมงานของบิลลี่หั้นแบบแยกย้ายกันไปเนาะ ต่างคนต่างใหญ่แล้วก็เติบโต แล้วก็มีอาชีพ แล้วก็ไปไผไปมัน คือโอเล่ก็เพิ่นมีร้านแปลงโทรศัพท์ ส่วนบ่าวสาลีก็เพิ่นไปเปิดตู้เนาะ ไปเปิดตู้ เปิดวงดนตรีจั่งซี้นะ ส่วนน้องปองก็เพิ่นก็ไปเฮ็ดร้านหมอกร้านมันเพิ่นพี่น้องเอ้ย เฮ็ดมันเฮ็ดหยังนำแม่เพิ่น โอเคเนาะพี่น้องเนาะ เป็นจั่งใดก็ติดตามเบิ่ง EP ต่อไป เดี๋ยวบิลลี่สิลองโทรถามทางสาวป่าเบิ่ง ว่าสาวป่าเพิ่นอยู่บ้านใดเนาะ เพราะว่าบิลลี่ก็สิได้ไปแวะเล่นนำเพิ่นนั่นนะพี่น้องเอ้ยเนาะ แล้วก็สิลองแชทถามทางสาวมาเพิ่นเบิ่งเนาะ เพราะว่าสาวป่านี่แชทหาเพิ่น เพิ่นบ่ค่อยตอบพี่น้องเอ้ย โดนๆเพิ่นจั่งตอบเทื่อหนึ่ง เพราะว่าย้านมันบ่มีสัญญาณนะพี่น้องเอ้ย เป็นจั่งใดก็ ฝากกดไลค์กดแชร์และกดติดตามเพื่อเป็นกำลังใจให้เด้อพี่น้องเนาะ คันกายไปทางบ้านสะแล้วก็เดี๋ยวสิไปแวะเขาเจ้าอยู่พี่น้องเอ้ยเนาะ เพราะว่าลูกชายสาวปานี่เพิ่นไปอยู่นำพ่อคืนพี่น้องเอ้ย สงสัยเพิ่นบ่ได้เลี้ยงทั้งที่ แล้วก็เลยส่งทางพ่อคืนเนาะ โอเคพี่น้อง สำหรับคลิปนี้บิลลี่ขอลาตัวไปก่อนเด้อพี่น้อง สบายดี